나한테는 없어서는 안 되는 진짜 인생템. 확실히 나이가 들면서 베이스를 완벽하게 기초 공사를 하지 않으면은 화장이 오후쯤 되면 다 무너지고 베이스에서 올라오는 그 노란기, 칙칙한 끼 막 이런 게 도대체 뭐가 문제일까? 화장품의 문제일까? 고민을 하다가 베이스, 기초 공사가 탄탄하지 않았기 때문이야. 그리고 그만큼 내 피부가 이제는 열일을 해주지 않는 거야. 그럼 도움을 줘야 되겠지? 특히 나처럼 홍조가 빨갛잖아. 그리고 일단 팔레트가 세 개니까 여러 용도로 쓸 수가 있어서 좋고, 그리고 드라이하지가 않아. 코렉팅을 되게 잘 이해하고 하시는 것 같아요. 진짜 확실히 바탕색이 다르면 색깔이 다 다르게 구현되잖아요. 맞아. 눈 밑은 살짝 어두운 회색빛이나 푸른빛을 도니까 맞아. 이 연어 컬러를 사용하시면 되는 거고, 누나같이 이제 이 홍조 부분을 지금 이제 위에 가리기 위해서 초록 색깔 쓰셨잖아요. 이게 보색이라서 맞지. 컬러 코렉팅을 해주는 거고, 컨실러 썼던 거는 사실 이런 하이라이팅 하시는 부분, 이런 맞지. 부분에서 해놓으면 나중에 원하는 베이스를 썼을 때 더 깔끔하게 연출이 되는 거예요. 이거 진짜 내가 가방 안에 들고 다니면서 수시로 코렉팅하는 아주 맞아. 컨실러.